హలో ఎవ్రీవన్, వెల్కమ్ టు మై ఛానల్. దిస్ ఈజ్ లక్ష్మి. ఎలా ఉన్నారండి అందరూ? నేనైతే చాలా చాలా బాగున్నాను. ఈరోజు నేను బ్లాగ్ అప్రాక్సిమేట్లీ 2 అయినట్టుంది, అంత అయింది, 2:10 అయింది. ఇప్పుడైతే స్టార్ట్ చేశాను అండ్ వంట అయిపోయింది. అలాగే కొంత ఎడిటింగ్ అయితే చేశాను. అంటే మన వైజాగ్ బ్లాగ్స్ ఉన్నాయి కదా, అది డే 3 అని ఒక బ్లాగ్ వస్తుంది. అది మరి ఎడిటింగ్ చేశాను, అప్లోడ్ చేశాను. ఎప్పుడు అవుతుందో తెలియదు. ఒకవేళ అయితే కనుక ఈరోజు అప్లోడ్ అయిపోతుంది, పోస్ట్ అయిపోతుంది. తమ్నైల్ అయితే ప్రిపేర్ చేసేసి అప్పుడు బయటకు వెళ్ళాలంటే వెళ్తా. సో అది ఈరోజు. అండ్ ఈరోజు బ్లాగ్ వచ్చేసి ఆఫ్టర్నూన్ స్టార్ట్ చేశాను కదా, ఎప్పటివరకు అవుతుందో తెలియదు. ప్రస్తుతానికి అయితే చేద్దాము. అండ్ నా స్కిన్ వచ్చేసి బాగా డ్రై అయిపోతుంది, అందుకని కుంకుమ తైలం వాడాను అనమాట ఈరోజు. మొత్తం ఫేస్కి అండ్ హ్యాండ్స్కి మొత్తం అప్లై చేసుకుని కుంకుమ తైలం రాసుకున్నాను. అండ్ ఫ్రెష్గా ఉంది. అండ్ ఎవరైనా కావాలంటే తీసుకోండి, లేదంటే ఆయిల్ అయినా రాసుకోండి. వేసవకాలం అదే శీతాకాలం చాలా డ్రైగా అయిపోతుంది. లిప్స్ అయినా సరే, స్కిన్ అయినా సరే చాలా అంటే చాలా డ్రైగా ఉంటుంది. అండ్ ఈరోజు వర్షం కూడా వచ్చింది, ఇంకా చలి ఎక్కువ అయిపోయింది అనమాట. అప్పుడు జర్కిన్ ఏదైనా వేసుకుని అప్పుడు బయటకు వెళ్ళాలి. రేపు మను బర్త్డే, అందుకని హడావిడి అనమాట. సో ఏదైనా తేవాలి కదా. పెన్లు అయితే టీచర్స్కి ఇవ్వడానికి ఇంట్లో ఉన్నాయి, ప్రీతికి తీసుకున్నాను కదా అవి ఉన్నాయి. పెన్సిల్స్ తీసుకోవాలి, అలాగే ఏదైనా చాక్లెట్ కానీ బిస్కెట్ కానీ తీసుకోవాలి. దాంతోపాటు తనకి ఒక చైన్, గోల్డ్ చైన్ ఉంది కానీ సిల్వర్ చైన్, అదే మామూలు గిల్ట్ది లేదు, పిచ్చి చైన్ లేదు. సో అది తీసుకుందాం, ఒకటి కొంచెం బాగుండేది అని అనుకుంటున్నాను. దాంతోపాటు ఒక వాచ్ కూడా తీసుకుందాం అనుకుంటున్నాను. కేక్ ఆల్రెడీ పొద్దున్నే డిస్కస్ చేసేసి మనకి ఏది కావాలో అది ఆర్డర్ ఇచ్చేసాను పొద్దున్నే. అండ్ రేపు ఈవినింగ్ 4కి తీసుకురావాలన్నమాట కేక్ని. దాంతోపాటు ప్రస్తుతానికి అంతే. షూ అయితే మొన్న కొనేసాను కదా, ఇంక ఇప్పుడు ప్రస్తుతానికి షూలు, చెప్పులు ఇటువంటి గోల పెట్టుకోవట్లేదు అనమాట. సాయంత్రం అయితే 5కి వెళ్ళి మనం తీసుకురావాలి. ఈలోగా నేను ఒక థంబ్నెయిల్ చెయ్యాలి. దాంతోపాటు బయటికి వెళ్ళి ఏదైనా తీసుకుని రావాలన్నమాట. మనుగడికి కావాల్సినవన్నీ. బెల్ట్ ఒకటి కావాలన్నాడు, అది మర్చిపోయాను. సో బెల్ట్ కూడా తీసుకోవాలి. సో అది ఇప్పుడు మన ఏంటంటారు దాన్ని, షెడ్యూల్ అనమాట. సో ఇప్పుడైతే ప్రస్తుతానికి అవన్నీ తీసుకుని ముందు థంబ్నెయిల్ అనేది ఎడిట్ చేసేసి అప్పుడు అప్లోడ్ చేసేసి అన్నీ అయిపోయిన తర్వాత బయటకు అయితే వెళ్తాను. అవన్నీ తీసుకొచ్చి మనం తీసుకొస్తానమాట. అండ్ రేపటికి కొన్ని ప్రిపరేషన్ ముందే చేసుకుంటే బాగుంటుంది అనుకుంటున్నాను. పొద్దున్నే వంట, మను బర్త్డే వంట తయారు చేయడము ఇవన్నీ అవ్వవు. సో అందుకని గార్లికి పప్పు నానబెట్టేసి ఉంచేస్తాను. అండ్ అదే రుబ్బేసి ఫ్రిడ్జ్లో పెట్టేస్తాను. రేపు వాడికి ఏం కావాలో చూసి ఏదన్నా కావాలంటే అది ముందే కట్ చేసి పెట్టుకోవడము అటువంటివి ముందే చేద్దామని అనుకుంటున్నాను అనమాట. ప్రస్తుతానికి అది. రేపు మను బర్త్డే కాబట్టి ఏం జరుగుతుందో చూద్దాము. ఈ బ్లాగు చాలా వెనక్కి వెళ్తుంది, ఎందుకంటే అప్పుడే నేను వైజాగ్ వెళ్ళి వచ్చి అప్పుడే 10 days పైనే అయిపోయింది. ఇంకా అప్లోడ్ ఇప్పుడే అవుతున్నాయి. సో మ్యాక్సిమం ఒక 1 week 10 days లేట్గానే రావచ్చు మనకి వీడియోస్ అన్నీ అనమాట. సో అది నిన్ననే స్ట్రైకింగ్ చేసుకున్నా కదా, కొంచెం బాగానే ఉంది. నా జుట్టు కొంచెం పలచన, అందుకని ఒత్తుగా ఉంటే ఇంకా బాగుంటుంది. సో అది అనమాట. ఇప్పుడు ప్రస్తుతానికి అయితే భోజనం చేయాలి. భోజనానికి వచ్చేసి పప్పు, పాలకూర వండాను. దాంతోపాటు బచ్చలి కూర అని కంద, ఇవి 2 వండాను అనమాట. అండ్ బ్రౌన్ రైస్. ఇది మెనూ ఈరోజు. కేరా కోద్దామని బయట పెట్టాను. ఇప్పుడు ప్రస్తుతానికి కేరా కోయాలి, అర్జెంటుగా టైం అయిపోతుంది. మా హస్బెండ్ వచ్చేస్తారు కాబట్టి ఈలోగా కేరా కోసేసి అన్నీ అక్కడ పెడితే ఇద్దరం కలిసి తింటామన్నమాట. అక్కడ కూర్చొని తింటున్నాం మేమైతే. టిఫిన్లు అయినా భోజనాలైనా. కింద కూర్చుంటుంటే వంగడానికి ఇబ్బంది అవుతుంది. ఇక్కడ మనకి ఏదో అయింది కదా, సంథింగ్ మర్చిపోయింది దాని పేరు కూడా. మందులు అయితే బాగానే వేసుకుంటున్నాను. ప్రస్తుతానికి అయితే అది. ప్రస్తుతానికి భోజనం చేసేసి బయటికి వెళ్ళాలి. అప్రాక్సిమేట్లీ 2:30 ఆ టైంకి మా భోజనం స్టార్ట్ అవుతుంది అనమాట. ఇప్పుడు ఇద్దరం కలిసే తింటాం మ్యాక్సిమం. వాళ్ళు ఎక్కడికైనా వెళ్ళినా, నేను ఎక్కడికైనా వెళ్ళినా లేట్ అవుతుంది తప్పితే ముందు వెనకాల. ఇంట్లో ఉంటే మాత్రం తను బ్యాంక్ నుంచి వచ్చిన వెంటనే మేమిద్దరం కలిపి భోజనం చేస్తామన్నమాట. ఎప్పుడు ఎవ్రీ టైం అలాగే తింటాము. నేను ఎప్పుడు ముందు కావాలంటే ఈవినింగ్ ముందు తినేస్తా, కానీ మా ఆఫ్టర్నూన్ మాత్రం ఇద్దరం కలిసే తింటాము. ఇప్పుడు వచ్చేసి నా పని అంతా పూర్తి అయిపోయింది కదా, అందుకని ఇంకా బయటికి వెళ్తున్నాను అనమాట. ఇంకా మనుకి కొనేవి ఇంకా చాలా ఉన్నాయి. అవన్నీ తీసుకుని ఇప్పుడు ఇంటికి రావాలి. అన్నీ తీసుకున్న తర్వాత నాకు ఇప్పుడు అయింది. సో ఇప్పుడైతే వెళ్తున్నాను అనమాట. మనుకి ఏదైనా తీసుకురావాలని చెప్పాను కదా, సో ఇప్పుడైతే వెళ్తున్నాను. ఇప్పుడు టైము 4 అయినట్టుంది. ఇప్పుడు దాకా వర్షం వస్తుంది. అలాగే నా
thumbnail మాత్రం చాలా ఎక్కువసేపు పట్టింది, కొంచెం ఎక్కువసేపే చేశాను. సో బాగుంటే కనుక చూడండి, కింద అన్ని లింక్స్ ఇస్తాను. సో ఇప్పుడైతే బయటకు వెళ్ళి ఏమన్నా కావాలితే తెచ్చేసుకుని వచ్చేయడమే. ఆడపిల్లలకంటే చాలా ఉంటాయి, ఒకటి కాదు రెండు కాదు ఎన్నో ఉంటాయి కొనేవి. మగపిల్లలకు పాపం అస్సలు ఏమీ ఉండవు. ఓన్లీ ఆ డ్రెస్ ఏదైనా వేస్తే ఒక చైన్ అంతే, అంతకు మించి ఏమీ ఎక్స్పెక్ట్ చేయరు కదా. ఆడపిల్లలకైతే బొట్లు కావాలి, క్లిప్పులు, పిన్నీసులు, డ్రెస్సులు, దానికి మ్యాచింగ్ గాజులు చాలా చాలా ఉంటాయి. చక్కగా అబ్బాయిలకి ఏం అక్కర్లేదు పాపం, వాళ్ళు ఏం అడగరు కూడా. సో అందుకని ఒక చైన్ అయినా ఉంటే బాగుంటుంది కదా అని తీసుకుందామని వెళ్తున్నాను అనమాట. అండ్ ఫ్రెండ్స్కి వచ్చేసి ఇచ్చే ఉంటాయి కదా, ఏదో ఒకటి పెన్నులు, పెన్సిళ్ళు, చాక్లెట్స్ అవన్నీ తీసుకుంటాను. అండ్ డీమార్ట్కి వెళ్ళలేదు ఈసారి, రిలయన్స్కి వెళ్ళి అక్కడ తీసుకున్నాను అనమాట చాక్లెట్స్ అవిని. అండ్ పెన్స్, పెన్సిల్స్ అవన్నీ నేను పర్సనల్గా తీసుకునే షాప్ ఉంది, హోల్సేల్ షాప్, అక్కడ తీసుకుంటాను. దాంతోపాటు మనకి గోల్డ్ చైన్ ఆల్రెడీ ఉంది, గిల్ట్ చైన్ తీసుకుందామని సింగార్లోకి వెళ్ళాను అనమాట. తణుకులో కొంచెం మోడల్స్ కావాలంటే అక్కడే బాగా దొరుకుతాయి, అందుకని సింగార్కి అయితే వెళ్ళాను. సింగార్లో నేను నల్లపూసల చైన్ ఒకటి తీసుకున్నాను, మనుకి తీసుకున్నాను. అండ్ ఇప్పుడు ఈ వీడియోలో పెట్టుకున్న చెవులీలు కూడా మ్యాక్సిమం అక్కడే అనుకుంటా. సో అది అంతకుముందు తీసుకున్నాను, ప్రీతికి ఒకటి, నాకు ఒకటి పేరు. ఇక్కడ రిలయన్స్కి వచ్చాను కదా, ఫుల్ వర్షం అనమాట, అస్సలు ఖాళీ లేదు, లోపల అస్సలు ఖాళీ లేదు. ఇంకా నాకు టైం అయిపోతుందని చెప్పేసి ఇంకా వెళ్ళిపోతున్నాం. మను తీసుకురావాలి కదా, 5కి మను వస్తాడు, 5:30 ఆ టైం అయిందనమాట. ఆ టైంకి ఇంకా మను అక్కడే ఉన్నాడని ఇంకా తీసుకుని ఇంటికి వచ్చేస్తుంది కదా. బాయ్ చెప్పావు కదా, వచ్చేస్తుంది. ఏంట్రా తెచ్చాను, వద్దపోతే చెప్పు, వెనక్కి ఇచ్చేస్తా. ఓయ్ మేము 6 గంటలకు వచ్చాం. టైం లేదు నాకు కొనడానికి, ఏదో కొనడానికి టైం లేదు, ఇంకెందుకైనా వచ్చాను. తీ తలుపు. రబ్బర్ బ్యాండ్లు కొన్నానమ్మా నీకు, అడిగిచ్చే. అమ్మా ఎలా ఉన్నదో నా అవతారం. రేపు బర్త్డే బాయ్, ఈరోజు కాదు. అడ్వాన్స్ బర్త్డే బాయ్, అడ్వాన్స్ బర్త్డే బాయ్ ఎంత రెడీ అయిపోయింది నాది. చూడు ఆల్మోస్ట్ ఆగున్నాను. బర్త్డే బాయ్ పట్టుకురా. ఇంటికి వచ్చేటప్పటికి ఇంకా 6 అయిపోయింది అనమాట. సో మేము వచ్చే టైంకి ప్రీతి కూడా వచ్చింది, తను ఎప్పుడు 6కి వస్తుంది, మాకే లేట్ అయ్యింది. మేము 5:15 ఆ టైంకి ఇంటికి వచ్చేస్తాము. ప్రీతి వచ్చే టైంకి ఇంకా మేము వచ్చాం అనమాట. నాదే లేటు, అంటే వర్షం ఎక్కువ వస్తుంది కాబట్టి ప్రతి చోట ఆగవలసి వచ్చింది. సో అందుకని నాకు లేట్ అయింది. మనోని కూడా పాపం లేట్గానే తీసుకొచ్చా. ఇంటికి వచ్చేటప్పటికి బాగా ఆకలేసింది ఇద్దరికి. అలా పాడేకిరా, దుమ్ము అయిపోతాయి. నీకేరా, కవర్ చంపకే సరిపోతే ఇచ్చేయమన్నారు అంకులు.
రెండు నీకే, కవర్ చెంపుకో. సరిపోతే కనుక కవర్లో పెట్టి ఇచ్చేయమన్నారు అంకులు. ఏంటి ఏ దగ్గు వస్తుంది? మంచినీళ్ళు తాగేళ్ళు ముందు. ముందు మంచినీళ్ళు తాగేళ్ళు. అక్కడ ఉన్నాయి మంచినీళ్ళు. అయ్యో బాగున్నాయి అనిపించినవి తెచ్చాను. అక్కడ ఇంకా చాలా ఉన్నాయి, గాజులు అవి ఉన్నాయి. సండే మీ డాడీ నువ్వు వెళ్ళి తెచ్చుకోండి, నేను చెప్తాను. అవే వాడాలి. ఒక 6 నెలలు వాడేసి పక్కన పెట్టేయచ్చు. ఒక 6 నెలలు వాడేసి పక్కన పెట్టేయచ్చు, మళ్ళీ ఇంకొక అట్ట కొనుక్కోవచ్చు. ఇప్పుడు మామూలు ఇది కట్టేసుకో, పెట్టేసుకో. అది ఇరిగిపోయిందమ్మా, మొన్న దానికి కొంటే ఇరిగిపోయింది. రే లోపల ఏదైనా మంచిలు తాగలేగు, అలా తగ్గేస్తున్నావే. నాకు ఒక ట్రీట్. అక్కడ వేసావు, నా చేతిలో సెల్ ఫోన్ ఉంది, అది బాగా వేసాడు, ఒళ్ళో పడింది. ఇంకో ప్యాకెట్ ఇలాగే ట్రీట్ ఒకసారి చూపిస్తాను చెంపకు. ఇలా వచ్చి రిలయన్స్లోకి వెళ్తే మాత్రం క్రెసెంట్ ఒకటి, అండ్ డీమార్ట్లోకి వెళ్తే బ్రౌనీ ఒకటి కంపల్సరీ తీసుకుంటానమాట నేను. అండ్ ఎక్కడికైనా వెళ్ళినప్పుడు డార్క్ చాక్లెట్ కనిపిస్తే అమూల్ది కంపల్సరీ తీసుకుంటాను. ఇవి 3 నాకు బాగా ఫేవరెట్ అనమాట. ఇలాంటి ఫుడ్స్లో చాక్లెట్స్ అండ్ ఇలా కేక్స్ వాటిల్లో ఇవి 3 మాత్రం చాలా బాగా ఫేమస్. ఈ క్రెసెంట్ ఈ మధ్య ప్రీతి వెళ్ళి తెచ్చిందనమాట, అప్పటి నుంచి బాగా ఇష్టపడుతున్నాను అనమాట. ఇది కూడా బాగుంటుంది, అండ్ ఫ్రెష్గా అయితే ఇంకా బాగుంటుంది, కొంచెం క్రిస్పీగా ఉన్నట్టు పైన లేయర్ బాగుంటుంది. అండ్ ఇది ఫ్రోజన్ కదా, కొంచెం మెత్తగానే అనిపిస్తుంది. అది మీకు ఇప్పుడు ఇందాక తీసావు కదా లిడ్ పెన్సిల్స్, మీకు మిగతా అన్ని ఫ్రెండ్స్కి. నాకు డ్రెస్సులకి బాగా ఎక్కువైపోయింది, అందుకే మిగతా ఎక్కువ కొనలేకపోయారు కదమ్మా. ఇంకా నీకే ఎక్కువైంది తెలుసా? ఎక్కువైందిలే, అడుగునే అది బయటికి కనిపిస్తుందమ్మా, నాకు కనిపించింది బయటికి. అది ఎంత సెట్ 40 రూపీస్. 40 రూపీస్ అమ్మ, చాలా లక్కీ. ఎన్ని వచ్చాయి ఇందులో? 10. ఎంత లక్కీ అమ్మా. 40 రూపీస్ అయితే ఒకటి 4 రూపీస్ అమ్మా. ఇది ఒక్కొక్కటి 5 రూపీస్. మామూలుగా తీసుకుంటే 5 రూపీస్ ఒక్కొక్కటి. అందరికి ఇష్టమైన కలర్లో వచ్చింది. ఒక బాక్స్లో 10 ఉంటాయి, 60 తెచ్చా, సరిపోతాయా? సరిపోతాయి. అదే అమ్మా, మనకి 30 మెంబర్స్ అంటే 30 మెంబర్సా? సో ఇది మనుగడ బర్త్డే బిఫోర్ డే హడావిడ అనమాట. ఇంకా చాలా చాలా జరిగాయి. ఇంకా అవన్నీ వీడియో అయితే తీయలేదు. వాళ్ళు ఎంజాయ్ చేశారు, బాగా ఎంజాయ్ చేశారనమాట. నెక్స్ట్ డే సాటర్డే, మా బర్త్డేస్ అన్నీ సాటర్డే వచ్చాయి. సో ఆ సాటర్డే వచ్చేసి మనకు స్కూల్ ఉంది కాబట్టి ఫ్రెండ్స్కి పంచిపెట్టడానికని వెళ్ళిపోయాడు. అండ్ ఎగ్జామ్ కూడా ఉందన్నమాట ఆ రోజు. సో అందుకని తనైతే ఇంట్లో లేదు.